హాయ్ అండి, అందరు ఎలా ఉన్నారు? ఈరోజు వచ్చేసి నేను చికెన్ కర్రీ చేయబోతున్నాను నా స్టైల్లో. ఎలా చేయాలి ఏంటి అనేది ఈ వీడియోలో చూపిస్తాను, చూద్దాం. ఫస్ట్ వచ్చేసి ఒక పెద్ద జార్ తీసుకునేసి దాంట్లోకి 4 టమోటాలు, ఒక ఆనియన్, 4-5 పచ్చిమిర్చి వేసి పచ్చిగా మిక్సీ పట్టుకోవాలి. ఇంకొక చిన్న జార్లో అల్లం వెల్లుల్లి పేస్ట్ రెడీ చేసి పెట్టుకోవాలండి. ఇప్పుడు ఒక కడాయిలోకి నూనె తీసుకునేసి నూనె బాగా కాగిన తర్వాత దాంట్లోకి సోంపు, చెక్క, లవంగ, ఎలాచి, రాతి పువ్వు, బిర్యానీ ఆకు వేసుకొని వేగిన తర్వాత సన్నగా కట్ చేసి పెట్టుకున్న 2 ఉల్లిపాయ ముక్కలు, ఇవి కొంచెం వేగిన తర్వాత 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని వేయించుకోవాలి. ఈ పచ్చివాసన పోయిన తర్వాత మనం ఏదైతే మిక్సీలో టమాటో ఆనియన్స్ పేస్ట్ చేసుకున్నామో అది కూడా వేసి వేయించుకోవాలి. ఇప్పుడు దీంట్లోకి కల్లుప్పు, పసుపు వేసి పచ్చివాసన పోయే వరకు బాగా వేయించుకోవాలి. తర్వాత కడిగి పెట్టిన చికెన్ ఉంది కదా, సో ఈ చికెన్ కూడా దాంట్లోకి యాడ్ చేసేసుకొని బాగా కలిపేసేసి మూత పెట్టి ఒక 20 మినిట్స్ వరకు సిమ్లో పెట్టి మగ్గించుకోవాలండి. నెక్స్ట్ దీంట్లోకి సన్నగా తరిగిన టమోటాలు 2, కొంచెం కరివేపాకు వేసుకొని ఇంకొక 5 నిమిషాలు మగ్గించుకోవాలి. ఇది మగ్గేలోగా నేను వచ్చేసి ఇంట్లోకి గరం మసాలా పొడి అయిపోయింది, సో అది కొంచెం రెడీ చేస్తున్నాను. సో ఆ పొడి రెడీ చేసుకొని దాన్ని ఒక వేరే బౌల్లోకి షిఫ్ట్ చేసుకొని మళ్ళీ సేమ్ జార్లో కొబ్బరి, ఒక 10 జీడిపప్పు, 1 స్పూన్ కర్బూజా సీడ్స్ వేసుకొనేసి మెత్తటి పేస్ట్ లాగా రెడీ చేసుకోవాలండి. పేస్ట్ రెడీ చేసి పక్కన పెట్టేసుకొని ఇప్పుడు మన చికెన్ ఏదైతే మగ్గుతూ ఉందో దాంట్లోకి 2 స్పూన్లు మన గొడ్డు కారం అంటాం కదా, 2 స్పూన్లు వేసుకొని 1 స్పూను కాశ్మీరీ చిల్లీ పౌడర్ కలర్ కోసం అది కూడా వేసుకొని పచ్చివాసన పోయే వరకు వేయించుకోవాలండి. వేగిన తర్వాత దీంట్లో ఏదైతే మనం జీడిపప్పు, కొబ్బరి పేస్ట్ ఉందో దాన్ని యాడ్ చేసేసి మిక్సీలో కొంచెం నీళ్ళు తీసేసుకొని ఆ నీళ్ళను కూడా ఈ చికెన్లోకి వేసి బాగా దగ్గర పడే వరకు ఉడికించుకోవాలి. ఫైనల్గా ఈ చికెన్ కర్రీలోకి మనం ఏదైతే ఇందాక గరం మసాలా పొడి రెడీ చేసుకున్నామో అది 1 స్పూన్ వరకు యాడ్ చేసుకోవాలండి. స్టవ్ ఆఫ్ చేసే ముందు పౌడర్ వేసేసి బాగా కలిపి ఫైనల్గా కొత్తిమీర, కరివేపాకు వేసుకోవటమేనండి. ఇంతే, సింపుల్గా చికెన్ కర్రీ రెడీ అయిపోయింది. ఇప్పుడు సర్వ్ చేస్తున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్.